ފުވައްމުލަކަށް މިކުރި ދަތުރުގަ އަޅުގަނޑަށް އެންމެ ހާއްސަ ތަނެއްގެ ގޮތުގަ މި ފާހަގަކުރެވުނީ ކެފޭ 1940. މި ތަން މި ފެންނަނީ ދާރުލް އާސާރެއްގެ ގޮތުގަ. އިހުގެ ކާބަފައިންގެ ދިރިއުޅުމުގަ ބޭނުންކުރި ވަރަށް ގިނަ ތަކެތި މިތަނުން ފެންނަން އެބަހުރި. ހާއްސަ ކަމަކީ މިތަނުގަ މުޅިންވެސް މިހުރީ ފުވައްމުލަކު ރައްޔިތުން ބޭނުންކޮށްފަ ހުރި ތަކެތި. މި ހުރިހާ ތަކެތި އެއްތަނަކަށް ޖަމާކޮށް، އެންމެންނަށް ފެންނަ ގޮތަށް ބެހެއްޓުމުގަ ވަރަށް އިސް ދައުރެއް މި އަދާކުރި ފަރާތަކީ ފުވައްމުލަކު ރައްޔިތެއް ކަމުގައިވާ އިބްރާހިމް ރަޝީދު. އެހެންވީމަ، އިބްރާހިމް ރަޝީދާ ވާހަކަ ދައްކާލާ، މި ތަނާ ގުޅޭ އިތުރު މައުލޫމާތު ހޯދާލާނަން. މިތަނުން މި ފެންނަނީ ކުރީގެ ކާބަފައިން ބޭނުންކުރި ބައެއް ތަކެތި. އެގޮތުން މި ވަރަށް ކުރީގެ ކާބަފައިން ގެންގުޅުނު ދަގަނޑު ފޮށި، އަދި މިހިރީ ނާޅި. މި އިހުގަ މިނަން ބޭނުންކުރި ނާޅި. މިތިބީ ކިލޯ. މިވެސް މި ކުރީގެ، މިއަށްވުރެ ފަހުން. މި އެހިރީ އިހުގަ ބޭނުންކުރި މިރަށުގަ ކިޔާނެ ގުޅި މިޔަ. އެއްޗެހިތައް އެޅުމަށް ބޭނުންކުރި އެއްޗެހި. ދެން މިހިރީ ރޮށި ދަމަން ބޭނުންކުރި ފޮތި. ގޮނޑިއެއް މީ. މީ ކުރީގަ އަލިފާން އަޅައިގެން އިސްތިރި ކުރަން ބޭނުންކުރި އިސްތިރި މިހިރީ. ދެން މިތަނުގަ ފެންނަ މިހިރީ ދަތްފޮޅި. މީ އިހުގަ މި ގޮދަނާ އެއްޗެހި ފޮޅާ ސާފުކުރުމަށާ، އެއްޗެހި އަވީގަ ދުމަށާ، ދެން އެކި އެކި ބޭނުންތަކަށް އަޅުގަނޑު ކާބަފައިން ބޭނުންކުރި އެއްޗެއް. ދެން މިހިރީ މިރަށު މީހުން މިއަށް ކިޔާނީ ފެނިވަ. އެއީ އިހުގެ ވެޑިފަހަރު، ދޯނިފަހަރު އެއްޗެހި ބަނުމަށް އެ މާވަޑިން ބޭނުންކުރި އެއްޗެއް މީ ތޮރުފާ. ދެން މީގަ އިންނާނީ މިތަނުގަ ވަލެއް ޖަހާފަ، އެ ވަލުން މިހެން ދެކޮޅަށް ދެމީމަ، ދެން މީތި މިހެން ތޮރުފޭނެ ތަންތަން. އެ ލަކުޑިގަނޑު ބޮޑެތި ތޮރުފުންތައް ތޮރުފަން އޭރު ބޭނުންކުރި، ބުރުމާޔަކަށް ބޭނުންކުރި އެއްޗަކީ މީ މީތި. ދެން މިތަނުގަ މިހިރީ ފާނޫޒް. މިއަށް ކިޔާނީ ކޭން ތަށި މިއަށް ކިޔާނީ. މީ ހަމީހުންގެ ކޭން ތައްޓެއް މީ. ދެން މިއަށް އިންނާނީ އޭރު ތަންކޮޅެއް އެކަލަ ކެއުންތަކެއް މި ހާއްސަ ދުވަސްދުވަހު މި އިންނަނީ މިއަށް ހަމީހުންނަށް ވާވަރަށް ކާއެއްޗެހި އަޅާފަ. ދެން އެ ހަމީހުންނަށް މި ތަށިން ކެވޭ ގޮތަށް މި އިންނަނީ. ދެން މިތަނުގަ ފެންނަން މިހިރީ މި މިރަށު މީހުން ކިޔާނެ ދޮގު މިޔަ. އެއީ އެކި އެއްޗެހި ދިޔާ އެއްޗެހި، މިސާލަކަށް ދިވެހި ހަކުރާ، އެހެން އެކި އެއްޗެހި އެޅުމަށް ބޭނުން ކުރި އެއްޗެއް. ދެން މިހިރީ މި އޭރު މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ތަވާ އެއްޗެހި. އެކަމަކު މީ އޭރު އަޅުގަނޑުމެންގެ މާމަމެން، ކާފަމެން ރޮށި ފިހަން ބޭނުން ކުރި ފޮތި މިއަށް ކިޔާނީ، ދަގަނޑު ފޮތި. މީ ވަރަށް ކުރިން ބޭނުންކުރި ވަރަށް އިހުގެ ފަހާ ފޮއްޓެއް، ސިންގާ ބްރޭންޑް. މިވެސް ހަމަ މިހާރުވެސް ރަނގަޅުވާނެ، މީތި ހަމަ ބަރާބަރަށް މީތި ފެހޭނެ މިހާރުވެސް. ދެން މީ އޮޑިހަނު. މީ ކުރީގަ އެކަލަ ކެދައި އެއްޗެހި ގާނާ، ދެން މި ދިވެހި ބޭސް ހެދުމަށްވެސް ބޭސްވެރިން ބޭނުންކުރި އެއްޗެއް މީ. މި ދެން އަދި ވަރަށް ހާއްސަ އެއްޗެއް މި އޮއްވަޅު ގޮނޑި. މީގަ ހަމަ ބޭނުންކޮށްފަވެސް މި އިންނަނީ ހަމަ ވަރަށް އިހުގެ މަދޮށި. މީ ހަމަ ވަރަށް ޒަމާން ވެގެން ކަޅުކުލަ އަރާފަ މިހިރީ، ވަރަށް ޒަމާން ވެގެން މި ކުލަ އަރާފަ މިހާރު. މިހިރީ ކުރީގަ ރާއަރަން ބޭނުންކުރި ރާވަޅި، އަލްމަރުޙޫމް ވަލިގޭ މުޙައްމަދު ތައްޚާނު ގެންގުޅުނު ރާވަޅި. މީ ހަމަ ރާއަރަން ބޭނުންކުރި އެއްޗެއް. ދެން މިއޮތީ ފުރާނަން ބޭނުންކުރި ފުރޭނި. މިވެސް ހަދާފަ މީނީ ހަމަ ދެން އިލާ ޖަހާފަ ހަދާފަ މީނަނީ، ގުދުރަތީ ވަސީލަތްތައް ބޭނުންކޮށްގެން. މީ ދެން މި ފެންނަނީ ކުރީގަ ލޯގަނޑެއް. ހަމަ ގާތްގަނޑަކަށް ހަމަ މި ރަށުގެ ކޮންމެ ގެއެއް ކަހަލަ ގޮތަކަށް މި ލޯގަނޑު އޮންނާނެ ގިފިލީގަ ހުންނަ ކުޑަ ލޯވަޅެއްގަ ދަނޑިކޮޅެއް ޖަހާފަ މި ލޯގަނޑު މިހެން އަޅުވާފަ އޮންނާނެ. ދެން މި ފެންނަނީ މި އެނދެއް. މި ކުރީގަ މީހުން މާބަނޑުވެ ކުދިން ވިހަން ކައިރިވީމަ އާއްމުކޮށް މިގޮތަށް ރޯނު ފުރާފަ މި އެނދު މި ހަދަނީ. މި ކަތިކޮށް ރޯނު ފުރާފަ މި އިންނަނީ. އެ އަޅުގަނޑުމެންނަށް ގިނައިން ފެންނާނީ މިހެން ހަމަ ހަތަރެސްކަން ގޮޅިއަކަށް ބޮޑު ގޮޅިއަށް ރޯނު ހުންނަ އެނދު. އެކަމު މި އެނދަކީ ހާއްސަކޮށް އެ ވިހެއުމަށްޓަކާ ތައްޔާރުކުރާ އެނދެއް. އޭރު އެދުވަސްވަރު ކުދިން ވިހާއިރު ވެސް އެ ދެން ލިބިފަ ހުރި މައުލޫމާތަށް ބަލާއިރު، މި އެނދަށް އަރާނެ ގާތްގަނޑަކަށް ހަވަރަކަށް ހަތްވަރަކަށް އަންހެނުން މި އެނދަށް އަރާނެ ވިއްސުމަށްޓަކާ. އެހެންވެ މިހާ ވަރުގަދަކޮށް މި އެނދު ހަދާފަ މި ރޯނުގަނޑު ވެސް ހަދާފަ މި އިންނަނީ. ދެން މިތަނުން ފެންނަން މިހިރީ ވެސް މި ރަށުގަ ހަމަ ކުރިން އެންމެ ކުރީއްސުރެ ބޭނުން ކުރި ލަކުޑި ފޮށި މީ. ދަތުރު ކުރުމަށްޓަކާ އޭރު ބޭނުން ކުރި ލަކުޑި ބޮޑު ފޮއްޓެއް މީ. ދެން މިހިރީ ކިޔެވުމަށް ބޭނުންކުރި ފޮތްގޮނޑި. ދެން މި އެއްޗެހިތައް އެޅުމަށް ބޭނުންކުރި މި ރަށު މީހުން ކިޔާނީ ދޮގު. މިއަށް ކުރީގަ ރުކާ ބޮޑެތި ގަސްތަކާ އެއްޗެހި ކުނޑުމަށް ބޭނުންކުރި ބޮޑު ކީސް. ދެން މިފަރާތުން މި ފެންނަނީ އެންމެ ކުރީގެ އޭރު އެއްވެސް ކަހަލަ ހަތަރު ފުރޮޅުލީ ވެހިކަލެއް މި ރަށުގަ ނޯންނަ ދުވަސްވަރު. އެހެންމާ މި ގާޑިޔަލަކީ އެއީ މި ރަށުގަ އަނެއް ލަފާކުރެ ދެން ފުރަތަމަ ވެހިކަލަކަށް ބޭނުންކުރި ގާޑިޔަލެއްގެ ފުރޮޅު މިއޮތީ. އަދި އެންމެ ފުރަތަމަ މި އަލަމާރި، އަލަމާރިއަކީ ހަމަ މި ރަށުގެ ރައްޔިތެއް ހަދާކުރި އަލަމާރިއެއް. މި ހަމަ ކުރީގަ ބަނބުކެޔޮ ލަކުޑިން ހަދާފަ މި އިންނަނީ. ދެން މި އަލަމާރި ތެރޭގަ މި އިންނަނީ ކޮންމެސް ވަރަކަށް އާސާރީ އެއްޗެހިތައް ބަހައްޓާފަ. މިތަނުން ފެންނަން މިހިރީ މި ރަށު މީހުން ކިޔާނީ ހަދޮ. މި ހަދަކީ ގާތްގަނޑަކަށް މި ލަފާ ކުރެވޭ ގޮތުގަ 100 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެފަ އިން އެއްޗެއް. މީ ހަމަ މި ރަށުގަ ދެން މީ ވަރަށް ކުރިން އެކަލަ ކެއުންތަކަށް، ހާއްސަ ކެއުންތައް އޮންނައިރު، މި އާއްމުކޮށް ކޮންމެސް އަންހެން ބޭފުޅަކު އިންނާނެ މި ކުރާ ހިފައިގެން އެކަލަ އެ ހާއްސަ މެހުމާނުންގެ އަތް ދޮއްވަން އިންނާނެ. ދެން މީތި މިގޮތަށް ފެން އެޅީމަ އަސްލު އަތް ދޮވެގެން ދެން އެ ބޭފުޅަކު ނިކުމެގެން ދާނެ. މި އާދެ، މީ އޭރު ހަމަ ވަރަށް މުހިއްމު އެއްޗެއް ގޮތުގަ ފާހަގަ ކުރެވުނު އެއްޗެއް މީ. މީ ފޫޅުމާ ފޮށި، ބޭކެނބި ފޮށި މިއަށް ކިޔާނީ. މިތަނުން ފެންނަން މިހިރީ މި ވަރަށް ހަމަ މިތަނުގަ އާއްމުކޮށް މި އިންނަނީ ހަމަ ކުރީގަ ވަރަށް މުހިއްމު އެއްޗެހިތައް. އެއީ މިސާލަކަށް މިއަކީ މި ވަރަށް ހަނދާނީ ވަރަށް އަޅުގަނޑުމެން މިއާ ބެހޭ ގޮތުން ވަރަށް ސުވާލު ކޮށްފިން މި ރަށުގަ ގާތްގަނޑަކަށް މިހާރު 80 ވަރަކަށް އަހަރުގެ ބޭފުޅުން ކައިރި އަޅުގަނޑު ސުވާލު ކޮށްފިން. އެ ބޭބެ ބުނަނީ މިއަކީ ވަރަށް އެންމެ ކުރީގެ ތިމަންނަމެން ވެސް ހަނދާން ނުހުންނަ ހިސާބުގެ އެއްޗެއް ކަމަށޭ ބެލެވެނީ. މި ކެފޭ ތެރޭގަ ހިނގާލުމުން ކުރީ ޒަމާނުގަ ބޭނުންކުރި ވަރަށް ގިނަ އެއްޗެތީގެ ވަރަށް ގިނަ މައުލޫމާތު އެނގިއްޖެ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑަށް އެންމެ ހާއްސަ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ މި ރޭޑިއޯ، ކެސެޓް ރޭޑިއޯ. މި ރޭޑިއޯއިން އަބަދުވެސް އިވި އިވި މި ހުންނަނީ ދިވެހިރާއްޖޭގެ އަޑު. ދިވެހިރާއްޖޭގެ އަޑުން ފޮނުވާ ހުރިހާ މައުލޫމާތެއް މި ކެފޭގަ ހިދުމަތް ހޯދަމުންދާ ފަރާތްތަކަށް އަބަދުވެސް ލިބި ހުންނަ. އެހެންމަ އަޅުގަނޑަށް ވަރަށް ހާއްސަވި އެއްޗަކަށް މި ރޭޑިއޯ ވެގެން.